สวัสดีจ้าพี่น้อง เจอกันอีกแล้วจ้ะกับสาวกาฬสินธุ์คนไกลบ้าน แซลมอนจ้ะพี่น้อง มื้อนี้แซลมอน นี่สิบอกให้ฟังว่า วาซาบิ ข้อยซื้อวาซาบิแบบผงมาแล้วมาผสมน้ำ บ่แซ่บ บ่แซ่บ ข้อยก็เลยเอาวาซาบิสูตรของข้อยจ้ะพี่น้อง นี่ แก้วข้าวคั่ว วาซาบิสูตรข้อย แก้วข้าวคั่วนะจ๊ะ เนี่ย วาซาบิอันนี้บ่แซ่บ โอ้ย ข้อยบ่ซื้อมาซะ นี่ สู้แก้วข้าวคั่วข้อยบ่ได้พี่น้อง เห็นบ่ โอ้ย สุดยอด อ่ะ แซ่บกว่าเนาะ ผักเก่า ผักหมู่บ้าน ไส้กรอก ไส้กรอกฝรั่ง พ่อใหญ่กินบ่หมด อีหยังกะสู้ของบ้านเฮาบ่ได้ สู้อาหารบ้านเฮาบ่ได้พี่น้อง เดี๋ยวเด้อ อันนี้เนื้อสเต็ก เฮ็ดให้พ่อใหญ่ พ่อใหญ่กินบ่หมด ข้อยก็เลยสิเอามาหั่น จิ้มกับแจ่ว กินหลายๆ อย่างโลดพี่น้อง อยากอันใดก็กินอันนั้น ตายไปบ่ได้กินดอก บ่มีผู้ทำบุญหา ทำเขาก็บ่มุม เขาก็ปลาทูหรอก สุดยอดวาซาบิข้อย เอาอันนี้ออกถิ่มกัน บ่แซ่บให้ เป็นรสชาติจั่งใดดอก บอกบ่ถูก จะซื้อมากินอีกจักเทื่อเด้อบัด ซื้ออันแบบหลอดแบบอันนั้นมา แซ่บอยู่ แต่ว่าแบบนี้แบบเป็นผงนี่บ่แซ่บ เพี้ย สู้วาซาบิใส่ข้าวคั่วข้อยบ่ได้พี่น้องเอ้ย นี่มีหอยบักเขือ เขือม่วง ข้อยเผา ครับ คือเก่าพี่น้อง อย่าลืมกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ด้วยจ้ะ ให้สาวกาฬสินธุ์คนไกลบ้านเนาะ จั่งใดกะใกล้ฮอด 100 ซับแล้ว ก็เอาให้มันฮอดจ้ะพี่น้องเอ้ย นี่ แซลมอนกับวาซาบิ วาซาบิใส่ข้าวคั่วจ้ะพี่น้อง วาซาบิเมืองนอกยังสิมาสู้ของข้อยนะ นั่งไม้ก่อน บ่ถนัด ถือแต่หมาดใส่ก่อน แซ่บ คือจะเลิก ไปตัดผมไปยัง ตัดผมจีเดา ตัดผมกับบ่ทอกัน เพราะว่าอันนี่เนี่ย ต้องตัดเองตลอด ไป ตามร้านบ่ได้พี่น้อง แพง ซอยปลายผม ซอยผมแตกปลายซื่อ 500 คูณ เห็นบ่ วาซาบิ อุ้ย เห็นนะ วาซาบิใส่ข้าวคั่ว ไผสิเอาไปเฮ็ดกินก็บ่ว่าเด้อ วาซาบิสูตรข่อย สูตรใส่ข้าวคั่ว แจ่วใส่ข้าวคั่วนะพี่น้อง เห็นบ่ กินกับเนื้อย่างก็ได้ กินกับปลาแซลมอนก็ได้ กินได้กับทุกอย่าง เผ็ดแล้วบัดนี้ พ่อใหญ่ ปลาแซลมอนนี่ 100 เออ บ่แม่นเด้ 129 129 คูณ ห่อนี่ เขาเฮ็ดเป็นแพ็คไว้ แซลมอนฟิเลต์เขาเอิ้น เนื้อปลาแซลมอนนะ ลมอนฟิลเลต์ จับ ออกจากห้องนอน รสชาติคล้ายๆ วาซาบิ ออกดังห้วนๆ แซ่บพี่น้อง แซ่บ เห็นปะ ไส้กรอก เนื้อย่าง แซลมอน กินเกือบหมดเลย บักหลายหนึ่งเลยท่าน อิ่มแล้วบัด ก็จะไปย้อมผมต่อ กินแล้วก็สิย้อมผม อาบน้ำ พนักงานบ้านเรียบร้อย มื้อนี้ว่าสิบ่อัดคลิปเด้อพี่น้อง คิดฮอดหมู่เจ้านะ คิดฮอดหมู่เจ้าอดบ่ได้ ได้อัดหน่อยๆ เห็นกันหน่อยๆ ก็ยังดีนะพี่น้องเนาะ โอเค ข้อยอิ่มแล้วพี่น้อง เจอกันคลิปใหม่เด้อจ้ะ ขอบคุณที่เข้ามากดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์นะจ๊ะ ขอบคุณกำลังใจจากทุกๆ คนนะคะ จังใดก็เจอกันคลิปใหม่จ้ะพี่น้อง สวัสดีจ้า ขอให้ร่ำรวยถูกหวยรางวัลที่ 1 สู่ผู้สู่คนจ้า บ๊ายบาย